สรุปแล้วมื้อนี้มึงสิเว้าเรื่องของมึงให้กูกับพ่อแม่พี่น้องเพิ่นฟังได้หรือยัง จะแม่นมึงลีลาคักบักพระเอกใหญ่ มึงสิอยากฟังเฮ็ดหยัง ภาษาเรื่องของกูมันบ่น่าฟังดอก มันมีแต่เศร้า เดี๋ยวมึงก็เต้ยโศกอีกดอก มันก็อยากฟังละเนาะ มึงอย่าเฮ็ดให้กูอยากแล้วก็จากไป บ่เป็นหยังดอก มันคืออดีต เว้ามาโลด ผ่านมาหลายปี แต่เรื่องของกูก็ยังบ่เจ็บแล้ว จะแม่นมึงตั้งใจฟังเนาะ เออ เดี๋ยวกูสิเว้าให้มึงฟังเดี๋ยวนี้ล่ะ มันเป็นจังซี่เรื่องของกู มึงห้ามไห้นะ อ้ายจ๋อ ยามใดอ้ายสิไปขอพิมพ์ ยามใดอ้ายสิไปไหว้พ่อแม่พิมพ์ เพิ่นก็ถามมาตลอด เพิ่นอยากเห็นอ้าย บางอ้ายบ่ทันได้พร้อม พิมพ์ก็เบิ่งสภาพอ้ายแหน่ ตอนนี้อ้ายยังบ่กล้าไปพ้อหน้าผู้ใด แม่อ้ายก็บ่สบาย เงินอ้ายก็ยังบ่มี เป็นหยัง บ้านพิมพ์ก็รวย พ่อแม่ก็เป็นข้าราชการ พิมพ์ก็เรียนจบสูง คันอ้ายบ่มีเงิน อ้ายคือสิบ่กล้าไปสู้หน้าพ่อกับแม่พิมพ์ดอก บ่เป็นหยัง พิมพ์รอได้ พิมพ์ฮักอ้าย เดี๋ยวพิมพ์สิคุยกับพ่อให้เพิ่นรอไปก่อน อ้ายส่งพิมพ์แค่นี้เด้อ เดี๋ยวพ่อแม่พิมพ์เพิ่นสิเห็น มันเบิ่งบ่ดี มาแล้วติลูก ยามใดสิพาผู้บ่าวมาหาแม่กับพ่อ แม่รอบ่ได้แล้ว แม่ก็อยากอุ้มหลาน เดี๋ยวแม่สิพาลูกร้านทองมาเบิ่งโตลูกเด้อ บ่เอา พิมพ์บ่แต่งกับไผทั้งนั้น นอกจากอ้ายจ๋อผู้เดียว เดี๋ยวพิมพ์ขึ้นบ้านก่อนเด้อแม่ พิมพ์บ่อยากนัดไผทั้งนั้น เฮาต้องใส่ไม้แข็งแล้วเด้ออ้าย บ่ซั้นลูกเฮาจั่งใดก็บ่ยอมหัวแข็งได้ไผน้อ ก็สิได้ข่อยกับเจ้ามานั่นล่ะ ข่อยไปสืบมาแล้วเด้อ ลูกเขยเจ้าบักจอนน่ะมันบ่มีหยังเลย ทุกข์ก็ทุกข์ แม่ก็ยังมาป่วย ข่อยไปสืบมาบ่มีหยังดีจักอย่าง มีดีแค่มันเป็นลิงดีกตัญญู แต่ว่าสองข้อนี่มันกินบ่ได้ คันลูกเฮาแต่งงานไปอยู่นั่น ลูกเฮาลำบากคักๆ จั่งใดน้องก็บ่ยอมดอก น้องต้องให้พิมพ์แต่งงานกับลูกร้านทองให้ได้ เอาตามตกลงเด้อครับ สินสอดเงินสด 5 ล้านบาท ทองคำ 100 บาท เรือนหอ 20 ล้าน แต่งอาทิตย์หน้า พ่อแม่คือบ่บอกพิมพ์ พิมพ์รับบ่ได้ ถ้าเกิดว่าพิมพ์บ่แต่ง บ่ต้องมาเอิ้นพ่อกับแม่อีก ตัดขาดกันไปเลย โตซื่อจ๋อแม่นบ่ ให้น้าคุยนำแหน่จักคราว น้าสิมาเว้าเรื่องพิมพ์ หมู่โตคือสิบ่เหมาะสมกันดอก น้าสิให้พิมพ์แต่งงานเร็วๆ นี่ คันโตฮักพิมพ์ให้โตไปจากหม่องนี้ ปล่อยพิมพ์ไปให้มีความสุข ให้เจอคนที่เหมาะสม ถือซะว่าน้าขอละกัน ต่อไปนี่ก็บ่ต้องไปหาพิมพ์อีกต่อไป เอ้า แล้วมึงบ่เว้าหยังกับพ่อแม่พิมพ์จักคำเลยติ มึงคือบ่เถียงแหน่ มึงเป็นเกือกติ ที่กับกูมึงคือเถียงเอา เถียงเอา ตอนนั้นกูคิดแค่ว่าอยากให้คนที่กูฮักมีความสุข กูก็เลยบ่อยากเว้าอีหยัง เว้าไปก็เมื่อยซื่อๆ เพราะกูบ่มีหยังไปสู้เขาได้เลย กูคือบ่มาพ้อผู้สาวจั่งพิมพ์วะ กูสิพาเขาหนี วาสนากูได้แค่มาพ้อแต่อีดาว อีคนงาม อีดาราใหญ่ แล้วมึงเฮ็ดจั่งใด หลังจากที่พ่อแม่เขามาบอกให้มึงเลิกคบกับลูกของเขา มึงทำใจได้จั่งใด มึงลองเว้าต่อเบิ่ง กูก็เต้ยโศกอยู่สักพักหนึ่ง พ่อแม่พิมพ์ก็กักบริเวณลูกไว้ บ่ให้ออกมาหากู จนมื้อเขาแต่งงานกูก็เลยไปจอบเบิ่ง เอาพิธีเสร็จทุกอย่างแล้ว เหลือแต่ส่งเจ้าบ่าวเจ้าสาวเข้าห้องหอ เหมาะสมกันคัก เจ้าบ่าวเจ้าสาวรวยกับรวย เรือล่มในหนองเงินทองสิไปไส หลังจากนั้นแม่กูก็บ่สบายหนัก ตามที่กูเว้าให้มึงฟังนั่นละ กูก็เลยลาแม่มากรุงเทพฯ ก็เลยบ่อยากมีความฮักคือกันกับมึงนั่นละ จบแล้วติ มึงคือเว้าสั้นแท้ กูกำลังม่วนเลย เรื่องมันก็ยาวอยู่นั่นละ แต่กูก็เว้าลัดเอา เว้าเหมิดนั่น 3 ปีก็บ่แล้ว นอนๆ มื้อหลังจั่งเว้ากันใหม่ เดี๋ยวสิตื่นสวย สิบ่มีแฮงไปหารับจ้าง อย่าซวนแต่กูเว้าหลาย